잘 가라. 요거 그러니까 이거는 그냥 레이더 쏘고 이거는 아예 가지는 700g? 프로파일 엘리트. 티탄 오. 840. 프론트랑 140g 차이 나네? Not bad. 나빛? 이럴 땐 어썸이라고 해야지. 자, 오늘 비스타 바이크 와서 거의 이제 한 2년 만에 새로운 BMX 풀 커스텀을 맞추러 왔습니다. Made in USA. 아, 엘리트로 할 걸. 자, 현존하는 허브 중에 가장 좋고 가장 비싼 프로파일 올 티탄 셋이에요. 더 비싼 사람 있으면 덤벼. 제가 크랭크가 티탄이어가지고 좀 더. 오, 팔 근육이 장난이 아니신데요? 와, 이거야말로 정말 장인 정신이다, 그지? 기본만 잡아놓고는 쑥쑥 손으로 밀어서 잘라서 넣을까? 잘라서 넣어야죠. 시트 스위치 있어. 시트 바스키. 시트 스위치 바스키. 애는 착한데. 자전거 진짜 많이 들어왔다. 두꺼운 걸 쓰려면 요걸 쓸 수밖에 없는데. 아이, 사세요. 탐나면 사세요. 야, 그렇게 쪼물딱거리면 사야 돼. 이 시트 성의가 쪼물딱거린 겁니다. 이게 그거야? 300 몇 g짜리? 근데 월이 엄청 넓은데 가볍다 이건. 그러니까 여기네 764 뒤에 숨어 있는 거. 비포, 애프터. 비스타 바인드는 국룰이지. 빼줄까요? 잠깐 비슷하긴 똑같은데요? 오. 깔맞춤. 뉴 슈퍼 커스텀 바이크는 8.64. 오케이, 내가 더 가볍다. 뉴 바이크. 일로. 일로. 이상한 거 하려고? 자, 인트로 시작. 아이, 안녕하세요, 코리아 라이더 정코치입니다. 오늘 영상은 제 뉴 바이크. 저 못 찍겠어요. 아, 빨리 찍어. 자, 오늘 영상은 저의 뉴 슈퍼 커스텀 바이크를 소개해드릴까 합니다. 자, 이번에 새로 맞춘 제 BMX이고 프레임은 토탈 BMX 10주년 기념 모델 657이라는 토탈 10주년 기념 모델 알렉스 콜본의 시그니처 프레임입니다. 핸들바는 킬라비고 이번에는 조금 기존에 쓰던 것보다 좀 더 큰 9.3인치 핸들바를 선택을 했어요. 프로파일 레이싱 크롬 색깔 폴리시 컬러의 스템을 꼈고 프로파일 레이싱 티타늄 프로파일 프론트 허브에 엘리네이션 미스치프라는 아주 이쁜 금색 림을 아, 꼈어요. 저도 못 알아듣겠어요. 찍어줘야지 글씨를. 자, 엘리네이션 미스치프 초경량 림을 끼워 넣습니다. 그리고 초경량 튜브인 튜블리토. 초초초 경량 바이크. 크랭크는 콜로니, 모델명이 뭐지 이게? 아무튼 콜로니에서 나온 710 몇 g짜리 엄청 가벼운 크랭크. 길이는 165mm고요. 페달은 프리모 JJ 페달. 토탈 25T 스프라켓을 꼈습니다. 시트도 토탈 BMX의 일체형 경량 시트. 프로파일 레이싱 엘리트 허브이고 이것도 코그 티타늄, 볼트도 티타늄을 꼈어요.
왜 저런데요? 싱글 케이블로 셋업을 했어요. 와우. 브레이크 레버는 하이라이트. 오리시 모노 레버, 그리고 리어 브레이크도 오리시 에보 2 브레이크 캘리퍼. Oh my god. 이번에 커스텀한 자전거의 금액은 금액은 320만 원. 두구두구두구. 320만 원 나왔어요. 솔직히 이거 우리나라에서 제일 비싸다. 인정? 인정. 슈퍼 커스텀 바이크 책. 대한민국에서 제일 비싼 자전거 여기 있다. 별로예요. 오 이뻐. 저 별로예요. 네? 괜찮아? 자전거? 정말 멋있어요. 오! 너무 배불러. 오케이, 빙계 1. 괜찮으세요? 아우, 저기 쭉 떨어지네.